邵逸夫，人稱邵爵士、陸叔，從大銀幕到小熒幕，足跡跨越虛構與現實，係宋代思想家邵雍嘅第33世孫，承載深厚文化底蘊，亦都係香港無線電視嘅創辦人之一，開創咗戰後香港娛樂產業嘅媒體格局。邵逸夫出生喺清朝光緒33年，1907年11月19號，係浙江省寧波府鎮海縣一個富商之後，家族世代經商。父親邵恒銀喺19世紀末到上海淘金，1901年創辦錦泰昌顏料公司，生意興隆，喺商界頗具聲望。1921年，邵逸夫父親去世，晚清學者康有為、企業家余合興等名流均有致哀，足見邵家嘅影響力。邵逸夫排行第6，人稱邵老六，所以及後喺香港被尊稱為陸叔。佢早年喺寧波葉市中興學校就讀，同航運巨子包玉剛係校友，後來入讀上海青年會英文中學，因此精通英語，更為日後事業奠基。邵氏兄弟未有承繼父業，而係頭生長兄邵仁傑喺1925年創立嘅天一影片公司。邵逸夫畢業後更加係放棄升學，投身電影業擔任攝影師。